물이 생겨. 안 생기고 타기만 하는데. 물을 좀 넣어야 하나? 기름을 넣어야 하나? 응? 뭐. 이 떡이 있으면 이런 데가 눌러붙어서 안 좋아요. 근데 이 떡을 넣으라고 해가지고 되릴 것 같은데. 너무 맛있다. 뭔가 좀 잘된 것 같은데 옛날하고 왜 다르지? 양념에 더 익혀야 될 것 같아. 양념 때문에 그런 것 같은데 여기다 김치 국물을 좀 넣으면 어떨까요? 넣어봐. 여기다 두부 갖고 와. 김치 국물을 국물 넣으면 김치 맛이 너무 강할 것 같은데 근데 국물이라서 그건 양파만 되지 않을까? 몰라. 맛있겠다. 그만. 너무 많이 들것 같은데? 몰라. 양파가 양파만 익고 더 끄면 되겠다. 이걸 맛있게 익혀지고 있어. 많이 둘 수 있으니까 비상대책을 강구하자. 이렇게 그러면 빨리 익겠지. 됐어. 자. 김치 냄새 너무 많이 나는 것 같아. 김치 조금 덜 벗어야 하는데 양파 끄다. 불 꺼. 떡을 넣은 것이 오늘 배인이 없는 거. 후추를 좀 넣을까? 아니, 네. 지금만으로도 코가 찔러. 한 냄새를 좀 잡아줘야 돼.